ప్రతిదినం నమ్ము తాకుతుంది. నీ ప్రేమ అమితంగా నిలబడే నాపై, నా హృదయం నిన్నే మహిమపరుస్తుంది. నా ప్రభువా నీవే నా ఆశ్రయ దుర్గమా. కలవరాల నడుమ నా చేయి పట్టినావు, కన్నీటి ఒడిలో ఆశగా నిలిచినావు. అంధకారాన్ని తొలగించే వెలుగు చూపినావు, నీ సత్యంలో నన్ను నిలబెట్టినావు. నీవే నీవే నా చేపట్టి నడిపిన నాయకుడా. శిలల మధ్య నదిగా నీవు ప్రవహించావు, శోధనలు ఆశగా నీవే నిలిచావు. నా మౌన రోదనకు జవాబు అయినావు, నా జీవితం అంతా నీకే అర్పించినాము. నీవే నీవే నా నడుం కంటే నిలతిల సారహే. నా చేయి పట్టినవావు, కన్నీటి ఒడిలో ఆశగా నిలిచినావు. కంధకారాన్ని కరగుంచే వెలుగు చూపినావు, నీ సత్యంలో నన్ను నిలబెట్టినావు. నీవే నీవే నా చేపట్టి నడిపిన నాయకుడా. శీలన మధ్యానదిగా నీవు ఊహించావు. యెహోవా రఫా స్వస్థపరుచుము ఇందేవా. యెహోవా రఫా స్వస్థనీయవా, యెహోవా రఫా స్వస్థనీయవా. హల్లెలూయా హల్లెలూయా హల్లెలూయా. దేవమోను మంచు మరణ శయ్యపై హెచ్కియాను, బాబాగు చేసిన దేవా. 15 సంవత్సరములు ఆయుస్సునిచ్చి రాజ్యమును సగిన దేవా. హెర్మోను మంచు మాపై కురిపించుము, నీ కృప జలధారలతో నింపించుము. నీ ప్రేమలు మమ్ము కట్టిపడేయుము, యెహోవా రఫా స్వస్థపరుచుము. అగ్నిస్తంభము అడ్డు పెట్టి రక్షించావు, ఐగుప్తును అడ్డుకున్న నీ మహిమ. నీ చరితమే మా జీవిత మార్గం, యెహోవా రఫా నీ పేరు మహతరమై. నేనే దేవుడు నువ్వేనుకే గోల్గుడు లేరు, మతి నోడించు ఆడను బ్రతికించు ఆడని చేతులే మా బలము ఆశ్రయం. హల్లెలూయా హల్లెలూయా నీకే గానం. యెర్మోను మంచు మాపై కురిపించుము, నీ కృప జలధారలతో నింపించుము.
అలాగే ఇక్కడ ఉన్న మాస్టర్ గారు, తర్వాత సూర్యప్రకాష్ గారు, ఆనందర్ గారు, అలాగే జీవన్ గారికి ప్రత్యేక వందనాలు తెలుస్తున్నాం. మరి విజయనగరం నుంచి వచ్చినటువంటి మా చిరకాల స్నేహితులు ఆనంద్ బాబు గారు కూడా ప్రత్యేక వందనాలు. మరి మేము వారు కలుసుకుని ఇంచుమించు ఒక 20 years అబవ్ అవుతుంది. ఇప్పుడు చూడటం చాలా సంతోషం. మరి ఏది ఏమైనా ఈ యొక్క దాంతో మీరంతా యాదకుల సమూహం కనుక మరీ ఎక్కువ ఇటువైపు ఒక్కనే మీరేం 10 మంది ఉంటారు. మంచిది. వేదిక మీద ఉన్న ఎవరి వీడులకు నా వీలుకు అలాగే ప్రియా ముఖ్యంగా ఈనాటి సభాధ్యక్షుడు దానయ్య గారికి, అలాగే పెద్దలు ఆనందరావు గారికి, నా పేరు జీవితంలో ఉంటేనే గారు ఆనంద్ బాబు, మీరు ఆనందరావు గారు, అలాగే మరి స్నేహితులు మేమిద్దరం సిఓటెక్ కాలేజీలో జీవానంద గారు నేను థియాలజికల్ స్టడీ చేశాను. మళ్ళీ తెలుగు రోజు వారిని కలుసుకోవటం గొప్ప ఆనందంగా ఉంది. ఎక్కడికి వెళ్తున్నామో తెలియలేదు, అడవిలో స్టార్ వెళ్తూనే ఉంది. నర్సీపట్నం వరకు అయితే మన వరకు తెలుసు. అక్కడి నుంచి ఇక్కడికి రాలే. నాకు 53 సంవత్సరాలు ఇదే ఫస్ట్ ఈ ప్రాంతం రావచ్చు. మరి అలాగే 20 సంవత్సరాల కిందట ఎస్ రాజు గారు మంచి సభలు ఏర్పాటు చేశారు విజయనగరంలో. మన ఎస్ రాజు గారు తరఫున ఎస్ రాజు గారు ఏర్పాటు చేస్తారు. వాళ్ళు కూడా మన వదినాలు ఈరోజు వారి మొదటి పలకరించారు. జ్ఞాపకం ఉన్నానా అన్నారు. 20 సంవత్సరాల కిందట చాలా సంతోషంగా మనం చూద్దాం. ముఖ్యంగా పెద్దయ్య గారు, ప్రకాశ్ రావు గారు కూడా హృదయపూర్వకమైన వదినాలు. మొదట మాట్లాడేటప్పుడు అయ్యగారు కూడా విజయానికి వచ్చారు. లక్ష్మణ్ గారు హృదయపూర్వకమైన వదినాలు. అమ్మగారు కూడా వచ్చారు. వారికి వదినాలు తెలియజేస్తూ ఉన్నారు. అమ్మ వదిన. అలాగే నాకు ముందుగా చక్కటి గ్రీటింగ్స్ తెలియపరిచిన అయ్యగారు నలుగురికి, అందులో జకరియా నీతోనే నేను బ్రతికేదనయ్యా, నా బలము నీవే, నా జయము నీవే. నీతోనే నేను బ్రతికేదనయ్యా, నా బలము నీవే, నా జయము నీవే. నీవు ఉండగా నాకు భయమే లేదు. కన్నీళ్ళ కష్టాల్లో కృంగినను, ఈ లోకమంతా నన్ను విడిచినను. కన్నీళ్ళ కష్టాల్లో కృంగినను, ఈ లోకమంతా నన్ను విడిచినను. ఒంటరిగా నీవు నన్ను విడువలేదయ్యా, ఒంటరిగా నీవు నన్ను విడువలేదయ్యా. నీ తోడు ఉంటే జీవితమంతా నేను బతికేదయ్యా. నీవు ఉండగా నాకు భయమే లేదు.
బ్రతికేదనయ్యా నా బలము నీవే నా జయము నీవే నా ప్రతి అడుగులో తడబడినను నీకు దూరమై నిన్ను మరచినను నా ప్రతి అడుగులో తడబడినను నీకు దూరమై నిన్ను మరచినను నీ చేయి పట్టి నా తోడుగా ఉన్నావయ్యా నీ చేయి పట్టి నా తోడుగా ఉన్నావయ్యా పరిస్థితులు మారిన నీవు మారాలేదయ్యా నీవు ఉండగా నాకు భయమే లేదు నీవే నా దేవుడవు యేసయ్యా నీవు ఉండగా నాకు భయమే లేదు నీవే నా దేవుడవు యేసయ్యా నన్ను కన్న నా యేసయ్యా నిత్యం నన్ను నిలుపువాడవయ్యా నీ చరణములే నా జీవితం నీ దయే నాకు ఆశ్రయమము నన్ను కన్న నా యేసయ్యా సిలువపై నీవు చెల్లించిన ప్రేమ నా పాపాలను క్షమించావయ్యా సిలువపై నీవు చెల్లించిన ప్రేమ నా పాపాలను క్షమించావయ్యా నీ రాకమే నాకు జీవపు నీరు నీ సన్నిధిలో నా జీవితమంతా గడిపేదను యేసయ్యా నన్ను కన్న నా యేసయ్యా నీ మాటలే నా పాదముల దీపం నీకై నా హృదయం ఆరంభించేదమయ్యా ప్రతిదినము నిన్ను త్రానించి నీ ప్రేమతో నా జీవితమంతా నింపేదను యేసయ్యా నన్ను కన్న నా యేసయ్యా నీ సన్నిధిలో నిత్యం నివసించదా నా బలహీనతలో నీవు బలమయ్యా నీ సన్నిధిలో నిత్యం నివసించదా నా బలహీనతలో నీవు బలమయ్యా నీవే నాకు మార్గదర్శి నీ చేతిలో నా భవిష్యత్తు వదిలేదను యేసయ్యా నన్ను కన్న నా